선배님, 이게 지금 시간이 한참 지났는데 이게 튀김가루가 약간 얇아서 이렇게 되는 걸까요? 이게? 그죠? 거의 튀김가루가 안 그거 하네요. 10분 남았습니다. 10분. 자, 마무리 해주십시오. 10분. 선배님, 이거 혹시 드셔보실래요? 일단은 이거를 선배님, 이게 이런 알맹이가 있으면 안 되죠? 그죠? 이게 또 꺼졌는데? 그럼 이제 5분 남았는데 어떡해요? 5분 남았는데 갈 수 있어? 자, 모두 준비 끝나셨죠? 좀 되직해졌다. 이건 아니다. 이건 아니에요. 이건 아닌 것 같아요. 양념이, 튀김이. 오케이, 알았어. 무슨 말인지 알아. 그럼 이렇게 하자. 튀김가루 버무릴 거면 이 국물하고 섞어서 버무려. 그럼 되잖아. 이 국물을 뜨고 넣고 튀김가루 버무릴 거면 국물하고 섞어서 버무려. 빛깔 나온다. 빛깔 나온다, 이제. 다 왔다, 창우가. 괜찮아요? 네. 그렇게 하면 될 것 같아. 됐다. 방법을 찾았다. 찾았어. 내 치킨. 야, 나 치킨 집. 너무 다행이다. 빛깔이 나오네. 야, 치킨이 이렇게 어려운 거였어요, 선배님? 저 난생 처음 튀겨봐요, 치킨을. 야, 진짜 너 아니면 큰일 날 뻔했다. 창우가. 닭을 난생 처음 튀겨봐요. 이거 괜찮다, 비주얼. We're on the show. We